มาครับ มื้อนี้กับเมนูอีสาน ผมคิดว่าผมอยากกินข้าวเหนียวเอาลงไปจ้ำกับแจ่ว จับแซ่บ ผมเลยสั่งคอหมูย่างมา แต่ว่าร้านให้หมูมาหลายแฮง ติดให้แจ่วมาหน่อยเดียว ผมเลยเทแจ่วราดลงไปในหมูเลย มื้อนี้ผมสั่งข้าวเหนียวมาสองห่อเลย เพราะว่าผมอยากเอาข้าวเหนียวมาจ้ำกับแจ่วมาก เน้นปริมาณข้าวให้หลายไว้ก่อนเลย ตอนแรกคิดว่าแจ่วจะออกมาเป็นแจ่วแบบแจ่วขม แต่บ่แม่น เพราะว่ามันเป็นคอหมูย่าง มันก็เลยออกมาเป็นแจ่วแบบแจ่วบักขามเปียกส้มๆ นิดหน่อย แต่พอกินกับคอหมูแล้วมันก็แซ่บเข้ากันพอดีเลยครับทุกคน ตอนแรกก็คิดว่าเจ้าของสิกินบ่เบิด เพราะว่าข้าวตั้งสองห่อ เนื้อหมูก็อีกแบบหลาย กินไปกินมาละแซ่บติดใจ ข้าวห่อแรกเบิดไปก็เบิ้ลห่อที่สองต่อ จะสั่งมาห่อเดียวก็ย้านบ่อิ่ม สั่งมาสองห่อก็ย้านกินบ่เบิด สุดท้ายแล้วก็กินบ่เหลือครับทุกคน แม้แต่ผักที่เขาแถมมาผมก็กินจนเบิดเลย ไผที่บอกว่าผมกินแล้วบ่อ้วน ผมเฮ็ดได้จั่งใด ผมบ่ได้เฮ็ดหยังเลยครับ แล้วผมรู้สึกว่าตอนนี้หน้าผมมันก็เริ่มใหญ่ เริ่มไข่ขึ้น อุดมสมบูรณ์ขนาด เพราะว่าช่วงนี้ก็บ่ได้ออกกำลังกายเลย จะออกก็คือจั่งมันเคิก เมนูนี้ที่ทุกคนเห็นว่าหลาย แต่มันก็เฮ็ดให้ผมคิดเห็นคำเว้าหนึ่ง ตอนน้อยๆ อยู่เฮือนผมเพิ่นมักเว้ากัน มีช้างก็บ่เหลือ มีเสือก็บ่อิ่ม ความหมายนี่มันแปลว่าอิหยังครับทุกคน